ఇద్దరు అక్క చెల్లెళ్ళు కలిసి ఒక స్టార్ట్అప్ నైతే స్టార్ట్ చేశారు. అల్లం వెల్లుల్లి పేస్ట్, ఇడ్లీ దోశ బ్యాటర్స్. ప్రతి ఒక్కరికి ఇది ఇంట్లో ఉండాల్సిందే. మరి ఇలాంటి మంచి స్టార్ట్అప్ ని వీళ్ళు ఎలా ప్రమోట్ చేసుకుంటున్నారు, ఆర్డర్స్ ఎలా వస్తున్నాయి, వీళ్ళు ప్రిపరేషన్ ఎలా ఉంది అనేది వీళ్ళ మాటల్లోనే చూద్దాం. మసాలా కూడానా? గరం మసాలా కూడా దొరుకుతుంది. మనం ఇది అల్లం హాఫ్ కేజీ వేస్తే వెల్లుల్లి హాఫ్ కేజీ వేస్తాం. దీనిలో మనం కలపడానికి ఏం ఉండదు, నో ప్రిజర్వేటివ్, మొత్తం నార్మల్ గా హోమ్ మేడ్, కంప్లీట్ హోమ్ మేడ్. ఈ వెల్లుల్లి పొట్టు తీయడానికైనా అల్లం పొట్టు తీయడానికైనా మనం పెద్ద మిషనరీస్ అని కూడా ఏం యూజ్ చేయట్లేదు, మొత్తం మాన్యువల్ గా చేయితోటే రెడీ చేస్తున్నాం. ఇప్పుడు ఏదైనా ఆర్డర్ వచ్చినా కూడా గరం మసాలా ఈ పౌడర్లు ఆర్డర్ వచ్చినా కూడా మనకి ఎవరైనా ఆర్డర్ ఇస్తేనే మనం రెడీ చేస్తాం. మా దగ్గర పెట్టడం అంటూ ఏం లేదు. మనకి ఎవరైనా బల్క్ ఆర్డర్ కావాలన్నా కూడా ముందుడే మనకి చెప్తేనే ఉంది. మ్యాన్ పవర్ ఉంది, మిషన్ పవర్ లేదు.